สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป็นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายการทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาละเวลาเป็นมงคลประเสริฐ มาแล้วเน่อ เสียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในครัวเฮือน มาเถิงในห้องน้ำ มาเถิงในรถ มาหื้อต้านตังหลายได้สดับตับฟังพระธรรมกำสอน เสียงตี้ฟังอยู่ในขณะนี้ สถานีวิทยุของพระพุทธศาสนา วัดฝายหิน เพียงแต่ขอเจิญจวนมวลต้านสาธุชนตังหลาย ปากั๋นป่าวป่าวเติ๋นเติ๋น จ้วยกั๋นฟังวิทยุพระพุทธศาสนา ต้านจะมีความฮู้ความเข้าใจ๋ในเรื่องต่างๆ เกี่ยวกับพระพุทธศาสนามากมาย มีครูบาอาจ๋ารย์ผู้มีความฮู้ตั้งเป๋นด็อกเตอร์ ตลอดเถิงประโยค 6 ประโยค 7 เอาออกอากาศสถานีนี้โดยตี้แต่ละองค์นี้บ่มีผลประโยชน์อะหยังกับตั๋วสักอย่าง บ่กึ๊ดเป๋นเวลา บ่เอาเงิน บ่เอาทอง เหมือนกับสถานีตี้เปิ้นตั้ง อันเป๋นอาหารตางจิตตางใจ๋ อันเป๋นเครื่องประดับทางจิตทางใจ๋ อันเป๋นยาโรคทางจิตทางใจ๋ มาเป๋นเครื่องดื่มหื้อความชุ่มชื่นทางจิตทางใจ๋ เพราะธรรมะนี้เป๋นอาหารชนิดนึ่ง เป๋นยาชนิดนึ่ง เป๋นเครื่องประดับชนิดนึ่ง เป๋นน้ำทิพย์ชโลมจิตใจ๋ชนิดนึ่ง ถ้าหากว่าคนใดนำเอาธรรมะนั้นไปใจ๊ จะเป๋นอาหารทางใจ๋ก็ได้ ทำหื้อจิตใจ๋อ้วนท้วนสมบูรณ์ บ่มีตุ๊กข์บ่มีโศก มาเป๋นยาทางใจ๋ คือยาความโลภ ความโขด ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ความชิงดีชิงเด่นซึ่งกั๋นและกั๋น ถ้าว่าเอามาเป๋นยาทางนี้จะได้ผลมาก ความเดือดร้อนตึงวันตึงวันนี้ก็เพราะว่ามีโลภะโทสะโมหะมานะทิฏฐิอิจฉาริษยากั๋นนั่นเอง ถ้าเอาธรรมะไปใจ๊แล้ว จะหายจากโรคเหล่านี้ โรคความโลภ ความโขด ความหลง ความอิจฉาริษยา อาฆาตพยาบาท ชิงดีชิงเด่นซึ่งกั๋น มันจะหายไป โลกปัจจุบันนี้แข่งกั๋น เพราะอิจฉาริษยากั๋น บ่ได้เอาธรรมะไปใจ๊ จึงสิ่งเหล่านี้ผุดขึ้นมาเกิดขึ้นมา แล้วเป๋นเครื่องประดับโดย คนใดเอาธรรมะใจ๊นี่ ไปใจ๊นี่ สวยงาม เป๋นตี้กราบไหว้สักการะปู๋จาแก่คนตังหลาย เหล่านี้เป๋นต้น ทางสถานีวิทยุ จึงได้ออกประกาศธรรมเมื่อเจ๊า มาแล้วเน่อ ฟังธรรมะธัมโมกั๋น หื้อมีความสะสวยงดงาม มีกำกลอนบทนึ่งว่า คนจะงาม งามน้ำใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน คนจะแก่ แก่ความรู้ยืนอยู่นาน คนจะรวย รวยศีลรวยทาน ไม่ใช่บ้านโต นี่ฟังแล้วเฮาจะเข้าใจ๋ว่า คนงามนั้น งามตังนอก ผิวพรรณวรรณะงาม หน้าต๋างาม เป๋นชายงาม เป๋นแม่ญิงงาม มันงามบ่เมิน เพราะว่าแก่เนื้อแก่ตั๋วมาก็เหี่ยวแห้งไปแล้ว เอาหยังมาปะมาปอกมันก็ผุดขึ้นมา ผมขาว เอาสีดำมาย้อม บ่เมินบ่นาน ตังเก๊ามันก็ขาวขึ้นมา ตังป๋ายมันดำแต๊ ตังเก๊ามันขึ้นมา มันฝ่าฝืนธรรมชาติ มันบ่เมินบ่นาน ทาแป้งทาลิป วันเดียวนอนเมื่อคืนก็หายแล้ว วันพูกก็ต้องเอามาใส่แถมใหม่ ถ้าเฮางามตี้จิตตี้ใจ๋นั้น มันงามเมิน งามนาน บ่ร่วงโรยสักเตื้อ งามน้ำใจ๋ บ่ใจ้งามตี้ต๋าตี้หน้า คนจะรวย คนจะงาม งามน้ำใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน หมายความว่าคนจะสวย สวยด้วยจรรยามารยาท ผ่อแล้วบ่อิ่มบ่ก้าย คนตี้มีจรรยามารยาทบ่ดี ปากบ่ดี อยู่ตี้ไหนใผก็บ่ชอบ ใผก็จัง ถ้ามารยาทดีอ่อนน้อม ผ่อแล้วบ่อิ่มบ่ก้ายสักเตื้อ คนจะแก่บ่ใจ้แก่เพราะอายุสังขาร บางทีก็เฒ่าเปื้อเกิดเมินบ่ดาย คนจะแก่นี่ต้องแก่ความฮู้ อย่างป้อออกแม่ออกญาติกาตังหลาย ฟังธรรมกู้เจ๊ากู้เจ๊า อันนี้คือความแก่ แก่ความฮู้ ถามอะหยังก็ได้ หรือจ๋ำบ่ได้ก็ยังดีกว่า คนจะรวย เปิ้นบอกว่า รวยด้วยศีล รวยด้วยตาน หมั่นทำบุญ หมั่นทำตานไปไจ้ๆ บ่ใจ้ว่าบ้านใหญ่บ้านโต อันนั้นบ่เมิน มันก็จากเฮาไปก็ได้ พูดเถิงตานนี้ ป้อออกแม่ออกท่านผู้ฟังตังหลาย ก๋านหื้อก๋านแบ่งก๋านปันบางอย่าง เปิ้นก็ว่าบ่ได้บุญ ก๋านหื้อก๋านนี้ ตุ๊ลุงจะได้นำเอาธรรมะในตางพระพุทธศาสนา มาเล่าหื้อต้านตังหลายฟัง ใผจ๋ำได้ก็จ๋ำเอา จ๋ำบ่ได้ก็จดเอาก็ได้ เพราะว่าสมองเฮานี้อันใดก็ดีจ๋ำ จดเอาไว้ ความฮู้จะเกิดขึ้น เปิ้นว่า สุจิปุริ สุ นี่คือก๋านฟัง ฟังไปฟังไปจะเกิดความฮู้ จิ นี่คือจินตนาการ กึ๊ดเอา แล้วจะเกิดความฮู้ สุจิ ละปุ คือก๋านปุจฉา อู้กั๋นไปอู้กั๋นมา ก็เกิดความฮู้ เปิ้นฮู้ของเฮาพ่อง เฮาฮู้ของเปิ้นพ่อง ลิ นี่ก็คือลิขิต จดไว้เขียนไว้ เมินๆ ไปปะเข้าใส่เพิ่มเติมความฮู้ขึ้น เรียกว่าหมั่นจ๋ำศีลกิ๋นตาน ตานบางอย่างบ่ใจ้ตาน บ่ได้บุญ อู้กั๋นง่ายๆ พวกตานตี้บ่ได้บุญมีหยังพ่อง นึ่ง ตานน้ำเมา สอง ก๋านหื้อมโหรสพ สาม ก๋านหื้อหญิงแก่ผู้ชาย สี่ ก๋านหื้อโคอุสภะ ห้า ก๋านหื้อรูปภาพรูปเขียน หก ก๋านหื้อศัสตราอาวุธ เจ็ด ก๋านหื้อยาพิษ แปด ก๋านหื้อโซ่ตรวน เก้า ก๋านหื้อไก่และสุกร 10 ก๋านหื้อเครื่องชั่งเครื่องตวงตี้โกง อันนี้ 10 ข้อตวยกั๋น ป้อออกแม่ออกบางคนบ่เกยกึ๊ด แล้วบ่เกยได้ยินกำเตื้อ วันนี้ตุ๊ลุงจะเอากุญแจ ลูกกุญแจไข แล้วเปิดหื้อต้านตังหลายได้หันตังใน ปากั๋นตั้งอกตั้งใจ๋ฟังดีๆ หรือว่าของตี้มันคว่ำอยู่หั้น เฮาหงายขึ้นหัน อย่างเขาเล่นไฮโล คาล็อก คาล็อก ต่ำสี่ ต่ำสูง ต่ำอย่างใดบ่ฮู้ พอหงายขึ้นจะฮู้ทันทีว่ามีลูกอะหยังพ่อง ตั้งแต่นึ่งเถิงหก หมู่นี้เป๋นต้น ถ้ามันคาล็อก คาล็อกในนั้นบ่หัน วันนี้จะได้มาเปิดหื้อต้านตังหลายได้ฟังว่า หื้อทำบุญสุนตานไปไจ้ๆ เต๊อะ ตานบางอย่างมันก็บ่ได้บุญ แล้วบ่จื้อว่าเป๋นก๋านตาน เอาไปตานแล้วบ่ได้บุญ บ่จื้อว่าเป๋นตาน ข้อนึ่ง มัชฌะทาน คือก๋านทานน้ำเมา ก๋านหื้อน้ำเมา บ่ว่าจะเป๋นยาบ้า ยาอี ฝิ่น กัญชา สุราเมรัยก็ต๋าม เอาไปถวายแล้วบ่ได้บุญ เพราะสิ่งเหล่านี้มันมีพิษเจือปน ตุ๊ลุงก็เกยโดนมาแล้ว บางคนเมาหาป้อ เมาหาแม่ เอาขันข้าวมาตานตวย แล้วเอาเหล้ามาตวย บอกว่า เมื่อป้อมีจีวิตอยู่ ป้อเปิ้นชอบเหล้า เอาใส่ขันข้าวมาตวย อันนี้ก็ขอประกาศ ขอเมตต๋ากับต้านผู้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน เอาละเน่อ ป้อออกแม่ออก สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง